한겨레 보도에 따르면 매일 아침 저녁 건강 체크리스트를 활용하면 50, 60대 만성 질환을 조기 발견하는 데 도움이 된다고 합니다. 아침에는 눈 뜨는 순간부터 식사 규칙성과 하루물 한 점 5리터 섭취 여부를 확인하고 걸음수도 함께 기록합니다. 저녁에는 약 복용 여부, 어지러움이나 소화불량 같은 특이 증상을 체크하는 것이 중요합니다. 필요하다면 체중과 혈압도 저녁에 한번 측정하세요. 주간관리 항목에는 최근 3개월 내 체중이 5% 이상 변화했는지, 변비가 사흘 이상 지속됐는지 확인하는 것이 있습니다. 한겨레에 따르면 하루 물 한 점 5리터 섭취와 3개월 내 체중 5% 변화가 체크 기준입니다. 이 체크리스트는 프린트해 냉장고에 붙여두기에도 좋다고 하네요. 다만 이 목록은 일반적인 생활 가이드일 뿐이며 이상 증상이 나타나면 반드시 의료기관을 방문해야 합니다. 의료진 상담 없이 자가 판단은 위험할 수 있으니 주의하세요.